দেশ বিদেশর আমরার মায়ার ভাই বইন অকল যে যেখান থাকি এই ভিডিও ক্লিপটা দেখরা, আমরার সালাম নিবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকে এই ভিডিওটা করার উদ্দেশ্য অইলো কি, আমরা শখের সিলেট এবং প্রিয় সিলেট ইউটিউব চ্যানেলর এই নাটক করাত আছলাম। আমরা গতকাইলকে এখানো নাটকর শুট করছি, আজকেও করছি। তো এই যে নাটকগুলা কররাম আমরা, আমরার চ্যানেলর লাগি, পাশাপাশি আজকে আমরার ভিডিও ক্লিপ এই যে চ্যানেলর দ্বারা, মাই বাংলা চ্যানেল, একটা এই শখের সিলেট এবং প্রিয় সিলেটর আরেকটা শাখা, আরেকটা চ্যানেল আমরা করছি। এখানো আপনারা এই দেখাইয়া অনেক আর্টিস্ট অকলে কাজ করবা, পাশাপাশি আমরাও করমু এবং সব নাটক এই চ্যানেলো আপনারা পাইবা। আজকে আপনারারে আমরা একটা জানান দিলাম এই ভিডিও ক্লিপর মাধ্যমে যে আমরা সবে এখানো কাজ করমু, সিলেটর আরো যারা আছইন তারাও কাজ করবা, ঢাকার অনেক সুনামধন্য আর্টিস্ট অকল আছইন তারাও কাজ করবা। তো এরলাগি কইরাম যে আমরার এই চ্যানেলটারে, আমরারে যারা ভালা পাইন, আমরারে যারা মায়া করইন, মায়ার নজরে দেখইন, আপনারা এই সাবস্ক্রাইবটা করবা আমরার চ্যানেলো। আর আগামীতে আমরা, বর্তমানে আমরার লগে আছইন, আগামীতেও থাকতা, আর আমরারে সুপরামর্শ দিতা। সুভা আছইন সেটো আজকে নাটক আমরার কাজ করা অবশ্য শেষ, এখন একটু রিল্যাক্স কররাম, সবাই বাড়ি বাড়ি যাইমুগি। কাইল থাকি আবার আমরার কাজ অন্য একটা লোকেশনে কাজ অইবো। তো সুভা, আমরার মাই বাংলা চ্যানেলে একটু কিছু কও, যেহেতু তোমারও অনেক মায়ার দর্শক অকল আছইন, সারা দেখরা। আসসালামু আলাইকুম দর্শক, কিতা অবস্থা, ভালা আছইন নি? সিলেটি ভাই বইন অকলরে আসলে সবসময় ভালা লাগে, কারণ আমরার নাটকগুলা দেখইন, আমরারে সাপোর্ট করইন। সো মাই বাংলা চ্যানেলো আমরার নতুন নাটক যাইবো, আপনারা দেখবা বেশি বেশি করিয়া, আর শেয়ার করবা সবসময়, লাইক করবা সবসময় আমরারে, আর সুন্দর সুন্দর কমেন্ট দিবা, কারণ আমরাও তো আপনারার লাগি আছি যে সুন্দর সুন্দর বিনোদন দেওয়ার লাগি। So guys, keep supporting me, keep loving and keep watching. একটু আমি শেয়ার করলাম তোমার কথার লগে। শিওর। ও, সিলেটি, আমরা সুভায় কইছইন সিলেটি ভাই বইন অকল। আমরার নাটক শুধু সিলেটি ভাই বইন অকলে দেখইন না, আরো যে অন্য অন্য ডিস্ট্রিক্ট, বাংলাদেশর ভিতরে এবং বিভিন্ন দেশ থাকি, ইন্ডিয়া থাকি বা অন্য অন্য এই জেলা থাকি, ডিস্ট্রিক্ট থাকি, এই সবেও নাটক দেখইন, সবার লাগি চ্যানেলটা উন্মুক্ত। সো গাইজ, সবে দেখবা, সাপোর্ট করবা আপনারা, কারণ আপনারা সাপোর্ট যদি না করইন, তা আমরা বেশি দূর আগুয়াইতে পারতাম না। সো আপনারা এখন পর্যন্ত আমরারে সাপোর্ট কররা দেখি আমরা বহুত দূর আগুয়াইছি। সো ভবিষ্যতে যেন আরো দূর আগুয়াইতে পারি। Thank you so much. আর যাই হোক, আমরা দীর্ঘদিন আমরারে আপনারা একই সেটে, একই ফ্রেমে দেখছইন না। ইনশাআল্লাহ, ইদানিং থাকি আমরারে এবং খনা ভাইও আছইন, আমরা অনেক সময় আমরা এই সেটের লগে কাজ করছি না, খনা ভাই, আমি বা সুভা বা আমরার লগে আছইন আরো জন অভিনেত্রী, আপনারার প্রিয় মুখ কলি আফা, তাইনও আছইন। যাই হোক, আরো আর অন্য অন্য সেটও আমরারে অন্য অন্য ওই সিলেটর অনেক আপনারার মায়ার প্রিয় মুখ অকল পাইবা। আমরারে একলগে এখন থাকি দেখবা ইনশাআল্লাহ। আপনারার সাপোর্ট চাইরাম, দোয়া চাইরাম, মায়া চাইরাম, ভালোবাসা চাইরাম। ও কলি আফা কিছু কইবা? আসসালামু আলাইকুম। তো যেহেতু আমার তেরা মিয়া ভাইয়ে কইলাইছইন, কাজলিও কইলাইছে, আর আমি তো গোলাপজান আপনারা চিনইনউ। আমি শুধু এতটুকু কইমু, যারা যারা আমরার চ্যানেলটা সাবস্ক্রাইব মানে করছইন না, সাবস্ক্রাইবটা করবা, আর সাবস্ক্রাইব করিয়া ওই যে পাশে একটা বেল আইকন থাকে, ক্লিক করবা, নোটিফিকেশন অই যাইবো, আমরার নাটক ডেলিভারি দিলে আপনারা পাইবা। আর আমরা সবার লাগি, যারাই আছি সবার লাগি আপনারা বেশি বেশি দোয়া করবা, সাপোর্ট দিবা। আপনারা উৎসাহ দিলে আমরা আরো ভালা ভালা কিছু করতাম পারমু। ধন্যবাদ সবাইকে। তো আপনারা আরো খুশি অইবা, বিশেষ করি মানুষর উত্থান পতন হয় যে কোনো সময়, যে কোনো ব্যাপারে, যে কোনো মানুষ হোক। তো আমারও সাধারণত এই দৈনন্দিন জীবনে চলার পথে অনেক জুট ঝামেলায় যায়। আমারে সবচেয়ে বেশি যে সাপোর্ট করে, আপনারা জানেন, তারার লগে, মানে, তার লগে, তার পরিবারের লগে আমার একটা ঘনিষ্ঠ সম্পর্ক আছে, তার লগে তো আছে। তো হেও আমার লগে আছে, আপনারার প্রিয় মানুষ শহীদুল ইসলাম খনা মিয়া নামে নাট্য চরিত্রে আপনারা যারে দেখিয়া থাকেন, হে ওটাই কোনটা কইব, করে বা। ধন্যবাদ তেরা মিয়া, তোমার সুন্দর বক্তৃতা দেওয়ার জন্য অসংখ্য ধন্যবাদ আপনাকে। আসসালামু আলাইকুম। প্রিয় দর্শক, দেশ বিদেশের সকল দর্শকদের আমার প্রাণঢালা অভিনন্দন ও শুভেচ্ছা। মাই টিভি নি ভাই? মাই বাংলা। মাই বাংলা। মাই বাংলা নামের একটা channel. YouTube channel আজ থেকে শুরু করলো। ইনশাআল্লাহ আপনারা সবে মাই বাংলার লগে থাকবা, আমরারে পাইবা। সিলেটর বাইরে অনেক নাটক মাই বাংলা চ্যানেলো যাইব। আপনারা সব আমার সাথে থাকবা, মাই বাংলা লাইক দিয়া পাশে থাকবা। আসসালামু আলাইকুম। আর একটা কথা কইতাম না, যেমন মাই বাংলা চ্যানেলর আমরা পার্টনার, আমরা আরো বাড়াইছি, আমরা নতুন পার্টনার আছইন আমরার জুয়েল ভাই। তার লগেও আমার অদ্য, যদিও আমার কামাল, আমার ফ্রেন্ড, আমার প্রিয় সিলেট এবং শহর সিলেটর আমার পার্টনার, তার মাধ্যমে আরক ভাইরে পাইছি। যদিও দেশর বাইরে থাকে, কিন্তু ঠিক তার সমপরিমাণে আপনার ভাইরে দিছি, আমি খুব সাপোর্ট পাইতাম, যেহেতু কয়েকটা দিন কাজ করছি তার লগে। তাইনও মাই বাংলা চ্যানেলর একজন প্রযোজক। আর আমরা আরেকটা জানান দিয়া রাখি, আমরা কিছুদিনর ভিতরে আমরা খনা ভাইয়ে, তাইন করতা চাইন না চ্যানেল, কিছু আরেকটা চ্যানেল আমরা আনমু। এগুত নাটক নায়, এগুত আমরা নাটক নায়, আবার নাটকও, গান নায়, আবার গানও, ভিন্ন ধরনর কিছু ইখানো একটা দিমু। চ্যানেলর নামটা পরে প্রকাশ করবো। আপনারা আবার মনে করইন না যে অত চ্যানেল কেনে, বিভিন্ন চ্যানেলও বিভিন্ন মজা দিমু। আমার চ্যানেল অবশ্য নাটক পাইতা না, কিন্তু ব্যতিক্রম কিছু জিনিস পাইবা ইনশাআল্লাহ। তো শুরু করবো আগামী বছর থাকি আমরা, এর ভিতরে আমরা মালফানি রেডি করবো, আগামী বছর থাকি আমরা শুরু করবো। ব্রাইট ইজ খনা ভাই আর কি। জি, জি, ওটাও পাইবা, সবটা পাইবা। ব্রাইট is খনা ভাই, এই চ্যানেলর নামও দিলে মনে দরকার অইলে। আচ্ছা, যাই হোক, আমরা সুহেল ভাই কিছু কইতা চাইরা যে আমরা এই মাই বাংলার এখন প্রযোজক। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু। আমি সর্বপ্রথম বাংলা ভাষাভাষী যে বা যারা যেখান থাকি দেখরা বিশ্ব, সকলের কাছে আমরা সকলের পক্ষ থাকি সালাম। আর আমরা মাই বাংলা চ্যানেলটাকে সকলে লাইক, সাবস্ক্রাইব করবা এবং বেল বাটনে একটা ক্লিক মারবা। তো আমি একটা কথা ধন্যবাদ না দিয়ে পারলাম না, কেন বর্তমান সময়ের সেরা বৃহত্তর সিলেটর লাগি একজন গুণী script writer plus অভিনেতা, ডিরেক্টর, তার সংস্পর্শে আমরা দুই একদিন ধরে আমার ফ্রেন্ড লন্ডন কামাল তার মাধ্যমে আইছি, আইয়া যে ধরনের উৎসাহ উদ্দীপনা পাইছি, ইনশাল্লাহ আমরা চেষ্টা করবো তারার লগে থাকার এবং তারার ভালোবাসা আমরা সবসময় উপভোক্তা গ্রহণ করার লাগি। সকলরে আবারও ধন্যবাদ। আমরা মাই বাংলা চ্যানেলটা দেখবা, পাশাপাশি শখের সিলেট, প্রিয় সিলেট, আমরা একটি প্রতিষ্ঠান, এটা দেখবা।